ดีเด้อค่ะ อันนี้เป็นร้านมิ่งมงคลค่ะ มิ่งมงคลเนาะจ้ะ เพิ่นสิมีเป็นพวกยำค่ะ ยำปลาดุกฟู 60 บาทเด้อค่ะ พ่อแม่พี่น้อง ยำปลาดุกฟู 60 บาท อยู่นี่เพิ่นใส่แครอทพร้อมเนาะค่ะ แครอทพร้อม ก็น่ากินไปอีกแบบหนึ่งเด้อค่ะ พ่อแม่พี่น้อง ใส่แครอทไปนำ น่ากินไปอีกแบบหนึ่ง 60 บาทค่ะ ยำปลาดุกฟู 60 บาทเด้อจ้ะ ยำปลาดุกฟู 60 บาทค่ะ จ้ะ ค่ะ นี่ ถัดมาเด้อค่ะ พ่อแม่พี่น้อง ถัดมานี่สิเป็นสลัดโรลค่ะ สลัดโรล 40 บาท สลัดโรล 40 บาท ก็น่ากินเด้จ้ะ พ่อแม่พี่น้อง น่ากิน น่ากิน เดี๋ยวเราต้องเดินดูซะก่อนเนาะค่ะ ค่ะ นี่เป็นสลัดโรล สลัดโรลจ้า สลัดโรล 40 บาทเด้อค่ะ สลัดโรล 40 ค่ะ น่ากินมากค่ะ อันนี้เป็นปูอัดเนาะค่ะ นี่ปูอัด ปูอัดค่ะ แล้วก็นี่มีสาหร่ายพร้อม ห่อสาหร่ายนำ แล้วอันนี้เป็นหมูยอค่ะ ไอ้นี่นี่สิเป็นปูอัดเหมิดค่ะ น่ากินค่ะ น่ากินเนาะค่ะ สลัดโรลจ้า จ้า ค่ะ แล้วก็นี่อีกเป็นสลัดรวม 60 สลัดรวม 60 จ้า พ่อแม่พี่น้อง อันนี้เป็นรวมเด้อ รวม 60 มีสลัดโรล แล้วก็มีไก่ มีไก่ มีไก่ มีไข่เนาะค่ะ จะเป็นคือจั่งมีผลไม้ เพิ่นรวม เพิ่นรวมเนาะค่ะ สลัดรวมเนาะค่ะ อันนี้สลัดรวม 60 บาทค่ะ พ่อแม่พี่น้อง มีสลัดโรลพร้อม แล้วก็มีสลัดไข่ มีเป็นพวกอิหยังล่ะ มีฟักทอง มีฟักทอง มีแอปเปิ้ลค่ะ ใส่เข้าไป มีเนื้อไก่เนาะค่ะ มีอันมัน เป็นมันม่วงไปนำ ฟักทอง มันม่วง แล้วก็หัวบัวเนาะค่ะ 60 บาท ก็น่ากินค่ะ น่ากินเนาะจ้า ค่ะ นี่ยำ ยำ 60 บาท ยำเข่าเนาะค่ะ ยำเข่า อันนี้ปอเปี๊ยะ ปอเปี๊ยะทอด 40 ยำเข่า 50 มื้อนี้ตาป้าเป็นหยังไปหลายไปทั่ว ไปเห็นจั่งใดเป็น 60 คือเลขสิออก 60 บอก อันนี้เป็นสลัด เอ้ย ยำเข่าเนาะค่ะ ยำเข่า 60 บาทค่ะ เอ้ย 50 นะ สงสัยแล้ว หวยจะออก 60 บอค่ะ ยำเข่าเด้อค่ะ นี่เพิ่นมี อันนี้เป็นแหนมค่ะ แหนมสดเนาะค่ะ น่ากินเด้อ น่ากินค่ะ น่ากินค่ะ อันนี้เป็นปอเปี๊ยะทอด ปอเปี๊ยะทอด ปอเปี๊ยะ 40 บาท เพิ่นขายจั่งใดก็บ่ฮู้ ชิ้นละ 10 บาท หรือสามชิ้น 40 ก็บ่ฮู้เนาะ พ่อแม่พี่น้อง น่ากิน พริก อันนั้นเพิ่น พริกป่นนี่เพิ่นก็สิป่นเองล่ะค่ะ คั่วเอง เฮ็ดเอง แล้วก็มีถั่วลิสง พริกทอด น่ากิน น่ากินค่ะ พ่อแม่พี่น้องค่ะ มิ่งมงคลเด้อค่ะ มิ่งมงคลค่ะ มาอุดหนุนได้เด้อจ้า อันนี้เป็นยำเข่า ยำเข่า ยำเข่า พ่อแม่พี่น้อง ยำเข่า อันนี้ยำปลาดุกฟูค่ะ ยำปลาดุกฟู อันนี้เป็นสลัดโรล ที่ตลาดโต้รุ่งจังหวัดมหาสารคามเด้อค่ะ มาได้เลยค่ะ ทุกมื้อค่ะ ค่ะ สวัสดีค่ะ